생굴 먹을 때 같이 먹으면 최고의 보약 3가지. 바다의 우유라고 불릴 정도로 단백질, 칼슘 등 영양이 풍부한 생굴 저도 참 좋아하는데요. 굴 먹을 때 함께 먹으면 더욱 효과가 좋은 최고의 궁합식품 3가지. 첫째, 버섯입니다. 굴에 있는 단백질, 칼슘과 더불어 버섯에 있는 각종 비타민과 엽산 성분이 조화를 이뤄 비만을 개선하고 고혈압, 빈혈 예방에도 좋습니다. 또한 발모 효과까지 있어 50대에게 권장되는 식품입니다. 겨울철 굴버섯 전골 추천합니다. 둘째, 우유입니다. 우유는 필수 아미노산을 모두 가지고 있지만 아연의 함량이 적은데요. 우유보다 아연이 100배 이상 많은 생굴을 함께 드시면 아연 섭취율을 높일 수 있습니다. 또 굴을 먹을 때 레몬즙을 곁들여 먹으면 세균 번식 억제와 살균 효과가 있습니다.